Hello, my name is Yoo Byung-eun, Mr. Friendship International 2022 winner. Now, I'm in Taiwan. Today, I went to the water park, and now I ride the Sky Dream in the biggest in Taiwan. สวัสดีครับมาพบกับ AA กันนะครับวันนี้ AA มาอยู่ที่ประเทศไต้หวันนะครับซึ่งมากับทางกองของ MI Thailandแล้วก็เป็นตัวแทนของผู้เข้าประกวดทั้ง28คนนะครับในการมาโปรโมทการท่องเที่ยวให้กับประเทศไต้หวันนั่นเองแล้ววันนี้วันแรกก็คือเรามาอยู่กันที่หลีเปานะครับที่ฟูลั่งโฮเทลซึ่งที่นี่เนี่ยจะมีสกายบีมที่สูงที่สุดในประเทศไต้หวันซึ่งผมก็นั่งอยู่ตรงนี้ตอนนี้เลยวิวสวยมากๆนะครับบรรยากาศดีมากๆเลยได้ชมบรรยากาศเมืองแสงสีแสงแบบสวยมากๆแล้วที่นี่ก็ยังมีกิจกรรมอื่นนั่นก็คือWater Park, Fun Park รวมถึงเครื่องเล่นต่างๆที่ให้เราเล่นได้นะครับยังไงก็ฝากติดตามกิจกรรมของ MI Thailand ว่าจะมีอะไรสนุกๆให้รับชมกันบ๊ายบายHello everyone. Now we are in Libao, the resort. Yes. So we are come here to promote the tourist campaign of Taiwan. Yeah. With me, Nai Piahong Kamisobang, Mr. International Thailand 2023. And Yoo Byung-eun, Mr. Friendship International 2022. Okay, please support us and our friends to this campaign in social media. Follow and like on every platform. Thank you. Thank you.ตอนนี้เรากำลังจะรอเล่นเครื่องเล่นนะครับใช่แล้วสู้ไหมครับสู้ไหมครับสู้เขาเรียกว่าแบบเบเบครับแบบเบเบเดี๋ยวมาดูกันให้มันวนจนถึงพรุ่งนี้ยังไหวไม่พวกเราอะแหกปากอะไรเงี้ยสบายสบายทีมไทยแลนด์สู้ๆตรงไปสบายมาดูกันขอแบบ
ปื้มไปเลยอ่ะโอ้โหแบบมันร้องไม่ทันใช่ไหมHello everyone, my name is Dai, Mr. International Thailand 2023. Today, me and our team to be honored to be represent Thailand to join Mr. Friendship International Taiwan 2023 in final round. So we'll be honored today to be on stage. Please take a look.Now we are in Lipao Racing Park. We are group shot with this one, the racing car. Wow. Before we go here, we go to go-kart racing. Yeah. How do you feel about go-kart the first time? It's so excited. I sure want my wife. It's so good. Okay, next time we drive again. Yes. And I think I will win next time. Really? Okay. Or real car? Real car or go-kart? Yeah. Okay.
experience. Thank you. สนุกมากขับเร็วมากแล้วแบบทางโค้งเขาแบบยิ่งตอนแบบทางตรงนี้คือแบบเร่งแบบถึงโน่นเลยยอดมันมากWait! Okay now, from the beginning. Hit it, boys. All the men with suits and ties, just sitting in the crowd smoking big cigars. I hope you're ready for what's coming now. I'm the one on the lady that would bring you down.And now we are in mushroom farm in Taiwan, so you will show how to collect the mushroom. Take your hand like this. Not up and down, left and right. Whoa. One, two. Yeah, this one. Oh,
哎，对，哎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 ，
吃的东西很富，哎，好，来，吃，好，乖乖乖，乖乖。After we collect the mushroom, we go to collect the egg at the farm and then go to make a steamed egg together with mushroom and egg. Yes. And now we have this one sweet. Yeah, look like a mushroom, but this is a steamed bun. You show me inside. Okay. Inside? Inside. Oh, it's cream. And for me, this one. Wow, it's the same. Whoa. Aloy. Very good. This is our steamed egg. Finish. Wow. You, let's try. Let's try. Okay. Oh, hot. We feel very good now for make a steam egg and eat it. Which mushroom? Now we are in the grape garden. Whoa, I cut the grape by ourselves. How about you? It looks like so delicious and wonderful. Yeah. So big so that I can eat 1 week. Yeah, you so can big. Eat now. Wow, this farm is organic. So they said the dark one is more sweeter. Whoa, let's try after we watch it. Okay. Oh, that's good. Thank you.
ีครับทุกคนวันนี้เราอยู่กันที่ Flower Home เนี่ยแล้วสถานที่ที่นี่นะครับจะเป็นสถานที่ที่มีดอกไม้และมีบรรยากาศที่มีธรรมชาติสวยงามมากๆนะครับมื้อเช้าแล้วเป็นยังไงบ้างครับคุณต๋องมื้อเช้าก็เป็นแบบเขาเรียกได้ว่าเป็นอาหาร traditional ของเขาเหมาะกับสถานที่มากๆครับเพราะว่าดูสถานที่เลยครับเราควรแพนให้ดูรอบๆไหมวนอย่างนี้เลยวนอย่างนี้วนเลยปึ๊บวนคือแบบอันนี้เป็นแค่ส่วนเดียวเป็นแค่ส่วนเดียวผมก็รู้สึกว่าเฮ้ยโหที่นี่คือแบบว้าวมากบรรยากาศมันดีนะครับเหมือนแบบ natural therapy อย่างนี้ได้เลยพูดอย่างนี้ได้เลยรู้สึกว่าแบบอยากพักอีกที่นี่สักคืน2คืนเพราะว่ายังรู้สึกว่าแบบประทับใจไม่หายนะครับแต่ว่าต่อไปเนี่ยเราทำอะไรก็ต้องติดตามชมกันนะครับว่ากิจกรรมที่เราจะไปทำกันต่อนั้นมีกิจกรรมอะไรบ้างสำหรับวันนี้แล้วเจอกันครับแต่ตรงที่ผมยืนอ่ะตอนนี้เขาจะเป็นจัดสวนเป็นแบบเหมือนเล่นโบนะครับแต่ว่าจริงๆแล้วถ้าเกิดเราไปดูจากตรงนู้นเนี่ยเดี๋ยวจะพาเดินไปดูนะครับจะเป็นการไล่สีอ่อนสีเข้มแล้วก็มาเป็นเล่นโบนะครับแล้วก็ตอนนี้เนี่ยเรามาอยู่กันที่อีกหนึ่งสวนนะครับที่เขาจัดมาแบบร้อนแรงเหมือนไฟนะไฟแบบไหนเนี่ยโอ้โหสัญลักษณ์ง่ายมากเป็นนกฟินิกซ์นะครับสวยมากดูแบบร้อนแรงครับแล้วก็เพื่อนๆของเราทีมกลุ่มนี้รถอะไรครับตอมรถเบนซ์รถเก๋งรถอย่าโอ้ยอร่อยมากอร่อยครับมันมีช็อกโกแลตไอศีแล้วก็น้ำตาลผสมกับประมาณเหมือนกุหลาบเนาะดอกไม้ป่ะกุหลาบแล้วอร่อยเขากันดีมากWe'll be right back.
have the fishing activities. Yeah, you also catch the fish. How do you feel? I'm so excited. It's my first time in Thailand. So I will try it one more. One more game. And before we are catching the fish, we have to eat the menu. Well, based on the fish, it's really delicious. Delicious. Really good. I like. Okay, we will go to fishing. Let's go. รอดูครับรอดูนะครับกันเลย
this is the last day of us in Taiwan. So we have press conference here with the Tourism Bureau and Ministry of Agriculture in Taiwan. So we have cooking competition today. And how do you feel in Taiwan? Taiwan, first, I'm glad to invite me in Taiwan. Mm-hmm. And thank you, Jason, and all other staffs. It's so beautiful, beautiful view. Yes. And lots of country culture, mm-hmm. and location culture. I was so excited, and excited too now. Thank you very much. Yes, and for me, thank you, Jason, and thank you the Tourism Bureau of Taiwan and Ministry of Agriculture to have experience here. I was very happy to go in Taiwan and see you next time. Bye-bye. Thank you so much.
วัสดีครับสวัสดีครับอาตอมและวินัยคำครับเจริญเดือนและชนะการแข่งขัน2023ครับสวัสดีครับ AA วรัญญูธนาประสบครับร้องอันดับหนึ่ง Mr. International Thailand 2023ครับสวัสดีครับเบสนะครับนรเทพนครับครับ Mr. International Thailand 2023ครับสวัสดีครับตองนะครับแซควัตเพชรศักดิ์ครับรองอันดับ2 Mr. International Thailand 2023ครับฮัลโหลบายนามิสุเดอร์นึ่งดิสคัพเพิ้ลรู้สึกยังไงบ้างครับผมก็รู้สึกแบบได้เปิดประสบการณ์แล้วก็ได้รู้ถึงอีกมุมหนึ่งในเรื่องของการท่องเที่ยวของไต้หวันได้มาโปรโมทในครั้งนี้เนาะได้รู้ถึงเกี่ยวกับไม่ว่าจะเรื่องเฮดไม่ว่าจะให้อาหารไก่แล้วก็ได้ทำอาหารด้วยครับผมซึ่งเป็นประสบการณ์ที่ดีมากๆครับอยากเชิญชวนทุกๆคนมาเที่ยวไต้หวันในอีกมุมมองนึงนะครับผมในเรื่องของธรรมชาติที่สดชื่นมากครับผมสำหรับผมก็รู้สึกว่าได้หลงรักที่นี่ขึ้นมาทันทีเลยเนาะเพราะว่าเราได้มาเจอกับธรรมชาติแล้วก็แต่ละฟาร์มเนี่ยจะมีความยูนิคแล้วก็มีทรดิชันแนลกับโลคอลที่แตกต่างกันแต่ของแต่ละที่ดังนั้นมันจะมีอะไรให้เราสัมผัสตลอดเวลาที่ไม่ซ้ำกันเลยรวมถึงอาหารผู้คนสถานที่ต่างๆอะไรอย่างนี้รับรองว่าใครที่อยากมาไต้หวันให้ลองมาฟาร์มที่พวกเรามาดูนะครับแล้วคุณจะหลงรักไต้หวันสำหรับเบสนะครับเบสรู้สึกว่าบรรยากาศที่นี่รู้สึกว่าดีมากเขามีต้นไม้ที่แบบเขียวขจีแบบเยอะมากทุกฟาร์มทุกที่จะอุดมสมบูรณ์ด้วยต้นไม้ครับชอบอากาศที่นี่มากๆเลยครับลองมาเที่ยวนะครับผมขอเป็นตัวแทนทาง MI นะครับขอขอบคุณสนับผู้สนับสนุนนะครับจากคุณมิสเตอร์เจสันนะครับแล้วก็ทางการท่องเที่ยวของไต้หวันด้วยนะครับพวกเราขอขอบคุณแล้วก็ยินดีอย่างยิ่งที่ได้มาร่วมงานด้วยกันครับสุดแรกคือ Ibai to me Taiwan with beautiful Thailand guys I'm so excited to be having fun information with the hour so I want if I can I want to remember this member and go together another travel to Taiwan thank youขอบคุณครับขอบคุณครับขอบคุณมากครับมาเที่ยวไต้หวันกันเยอะๆนะครับแล้วคุณจะหลงรักไต้หวัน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 แล้วผมจะกลับมาอีกรอบเย้แน่นอน